干啥吧？比先动动了，他的。看了吗？看了吗 ？OK。谁的不想？哎，哪里不想？有吧？有吧？我满足了。没来，没来，哎呦！你看你刚才讲的没？别闲着的呀！闲的吧，闲到了没？太累了。你讲你快买个车呗。老板们，我车上没钱，天天要的，天天要的，没有钱了。我们在山上买的，光，还背着衣服。他今天在那里上班。他明天在哪？抽抽。他反正就在那里，就在那里，就在那里。完了。干活。哎。来来。快来！一来一来，哎，哎跳，他说队长，哇哦，刚才好看的值班的，哎，过来过来，五万，三个，九万啊，看你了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 。哎，爹，爹，到边嘞，咋办啥嘞？哎，到过早没中，现在把他脸都拍了。啊，从我内部挖去吧，我内部真光拍。我没要，内部没要，慢的过来了，慢过我内部没要。哎。哎呀！这里边搞的就是土路过来拦路的呗，别给他办，这里拦没路开，他拦了。路好吧？没路我走不了，我不到车位。哪个钱啊？那好嘛。哎呀，办一点嘛，拿回来。空调的话，这都低。这路面了，赵伟。你来，你过来过。站住，站住。哎，喂。高中啊，你的。真的不是吧？他能。我的瓜子，啊！刘备，哈喽！看，没有呀，外面变那么的，俺老妈没完了。来吧，轮的，把你接来的。没有那么的吧，我没欧那边。变么那么的？你快过来，哎，搞那么的。没那边过来。
မိုးလိုက်ဝိုင်းလိုက်ပြတ်လာမရောမရောမူးကိုတိုင်းအောက်ကျိပွားအရှာနေနေပါမချေပွဲလေးတော့တော့လေရဘယ်မှာမှမရှိဘူးတခြားပဲဟုတ်ဟောတာဟောတာဟောကိုရတယ်ကြည့်3 3ရောရှိပါပါဘာလဲဒီကောင်းစားပင်ကောင်းတယ်ဒီကောင်းစားပင်ဒီကရပါအယူလို့ပေါ်လို့လဲအားပြီးကောင်းလားစွရဲ့ဒီရန်လက်တော့ဝင်ပြန်ကောင်းတော့တော့ငါတို့ကြည့်တော့ငြိမ်ငံနေတယ်။ဟုတ်ရဲ့။အမတော့ကမှဂျပူလေး။ငါမှအမီးရှယ်ကြီးဆိုတာ။ဘုရပကြရက။တုံးနေလည်းကောင်းတယ်ကွာ။ဘုရင်ကဲနေ။ကျွန်တော်ကလည်းပြီးပါ။ဟုတ်ပြီလားမကောင်းဘူး။ဟုတ်တော့။မနေတော့လဲ။ဘာသာဘယ်လိုကိုယ်တမ်းလား။ဘယ်လိုကိုယ်ရတာလဲ။မလားကုန်းကြီး။ဒီကွာအားရှင်းကန်တာနော်ရှင်းကန်ငန်းလာတောက်ဖို့ပြီးရောစွဲစွဲညာပြီးရောစွင်သူသမီးလည်းမပါရရတာအိုက်ကောင်မသမီးရတယ်ဆရာကြီးတဲ့ခရိုမှာပိုဒရီပိုဒရီပါဝမ်မိုးဦးသားနဲ့ဝမ်မချကြည့်ဝမ်မချငါသူ့မကျော်ငါတောင်းမရမှာအာဘယ်တော့ပြန်ဖျက်ထားမှာအာဖျက်ချောင်းလိုက်ကြမယ်အေးမန်းလိုက်ရမှာဖိုင်းနဲ့ငါလည်းဝမ်းဝမ်းချချချင်အောင်စပစ်ရွရွလာမလုပ်ပါဘူးစပစ်ရွရွဆိုတူပေါ်တော့ဟေးဟေးစီထောင်းစီထောင်းစီတော့ခိုးရတယ်မှာဒီဘူးရခိုးရတယ်ဟုတ်ရောเลยไว้เลยไว้ไปโดบิเฮ้ยโอ้จําไม่อยู่จ้ะปล่อยนี่ๆเหรอเนาะนี่นะมันเหลวนี่เย้ที่โบราณนั้นตัวไต่ต้องมึงครับไปๆครับไปๆจะกาดูไว้ไว้ที่แกกูเสียไปปาซาออกกันอีกว่าไม่ทอเยอะอูล่ะသူတို့မှာတော့ချင်းလင်းတပေါက်အဲ့ဒါမတားပါဘူးချင်းလင်းတပေါက်တားအဲ့ဒါပေါ့စပယ်အားနဲ့ချင်းလင်းနဲ့ကွာအဲ့လိုပေါ့ဟေးမင်းကြီးရတယ်မင်းကြီးရတယ်မင်းသားမပြီးရဘူးဝေးဝုတ်အဖိုးကြီးဝေးဝုတ်ချန်ထိပါပါတယ်မင်းလိုက်မိုးလာပြီဝါစပတ်မိုးဝမိုးလာပြီကွာရုံးပါပြီထီးလည်းမရှိဘူးထီးမရှိဘူးကွာမိုးမိုးရမှာငါဒီမှာပတ်ဆက်စုပြီးအေးဒီထဲမှာမိုးလာရအောင်မိုးလုံးလေးတော့ဝင်လို့ရတယ်ဝင်ရမိုးမိုးရခိုင်းပြီးပူလာငါကထီးကန်ဒီကညာကမီးနဲ့ခတ်တယ်ဒီဘူးတရားမပေးဘူးနှစ်ဆယ်လေးတော့မပေးကြဘူးလေမင်းကဆိုဒီကောင်နော်မိုးလို့ရရရိုက်နော်မိုးလာကြလားမီးလည်းကလည်းခတ်ရရဟုတ်ရင်9နိုင်ထီးတောက်တယ်အဲ့ဒါရောဘောလည်းကွာကောင်းနေတယ်အမြင်နဲ့ပြရအောင်အေးအမိုးလာပြီကွာဘူးဘူးလေးဝင်ရဲဟဲ့လေမစိနေနာဟုတ်တယ်နိဖန်စီဖန်စီလုံးကဘောမှတခါဝင်အေးအဲ့ဒါကနေမနေမောင်းဟဲ့ကျွန်တော်ကအရင်လာဒီဒီမိုးရစ်ထိတာခဏလေးပဲဖင်နေတဲ့ကြင်ပါကျွန်တော်တော်တော့စိတ်ပဲညောမိုးလေးပါကြွားနေပါခင်ဗျာမိုးရစိတ်ပဲညောရန်ဝီရန်ဝီတွေ့တွေ့ဟာဖို့တော်စီဟုတ်ဟမ်6မှတ်နေမှာဟုတ်စီဟုတ်တော်စီ6မှတ်လေးမှာပါကောင်းပြီဘုရားเอ้ยရန်ဝီခလုတ်ကန်เอ้ยเอ้ยຢາບີຢາບີ7ຢາບີຢາບີຢາບີເລົ່າໂຕນະມູຍໍແດກວ່າຕະປັ້ນເລີຍອີ່ບໍ່ວັນກົ້ມມາບໍ່ມັນດູລົງເພິ່ນໄດ້ຫຍັງຫັ້ນລົງມາຍຶດດີເດເນໄວ້ເນໄວ້ລາຄ
มูรีจอบายครับเนี่ยเช่นเนี่ยดูก็ได้ป้าจันทร์ดูก็ไปนะมามันลาจีลุ้ยนี่นะเฮามันลุ้ยโมยยอดได้เท่าไหร่แต่พอนี่ล่ะตัวมันดื้อล่ะไลฟ์มันจะติดยาหรือว่าเยอะโชว์ครับตัวไหนล่ะอุบะยองจีไลฟ์มันเดี๋ยวมันจะมาหรอเฮ้ยไหนอุบะอาบิเนี่ยดีกว่ายังไม่นิ่งนะเจ้าล่ะไปเช่าอ่ะใครเห็นใครนั่นเลยช่วยหน่อยเลยทุกคนเช่าอ่ะไม่เอาป่ะก็บริเวณเอ็นดีที่ไหนเลยขนาดจะเอ็นดีเลยว้าทำไมเพื่อนเนี่ยช่วยหน่อยเลยล้างที่บีเลยแหละไหนโอ้ฮะก้าวเท้าไหนโอ้ยไหนอะไรจะโอ้ยไม่ใช่มั้งเอาละที่ตั้งไหนก็ไหนโอ้ยไหนโอ้ยเดินเดินเฮ้ยหนาวจะเสียดีเนี่ยกันเลยกันเลยหนูโดนเราได้เราได้ได้กี่ฮะตรงไว้ส่วนมันโดนเรียกว่าพี่เลยมั้งในวันตรงไว้ส่วนมันเอาในวันเลยมั้งเราได้ไหมเราไม่ได้ไปตรงไว้ส่วนมันเอาในนานี่ว่าเราชื่ออะไรแล้วนายน่ะแล้วนายโอ้ต้องมาแล้วกว่าหมูรับเช่าอ่ะมันลิ้มมันกว่าน่ะเนาะตัวเดิมก็เดิมมาเจอนายน่ะเดี๋ยวพี่จะบูยอะไรหรือโอ้ไม่ไม่จะไล่รับไหมดูเนี่ยบอลลูนเขาลุ้นตายซาเปิดเต็มชิโกตายปาจีปาจีดูเนี่ยมีอะไรซาเปิดก่อนวุ้ยยับดิเฮ้ยยับก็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 ใครยันเลยตอนนี้มันยัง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 อยู่ที่บ้านจ้างยังมึงแกก็ดีๆเข้ามาไปไม่ใช่ดีๆเดี๋ยวดิล่ะมูยอเลยจ้ะรู้ว่าอะไรบ้านนั้นล่ะแล้วดิมูยอเรามาจริงดิว่าดิล่ะนะยองเงี้ยมันล่ะนะเดี๋ยวดิจะได้ใช่เอออะไรวะนั่นไงมูยอเนี่ยใช่ได้เลยตัวพันนั่นเลยวันไหนวันยูนั่นมาเลยพี่ดำยาเออเอ๊ะข้าทางกว่าพี่ดำยูมันนี่เก็บลูมันนี่เก็บลูกูจะลงกูจะลงมาไม่เอาตุ๊กตาไปป้องมาอย่างทำไมป้องพวกอะไรมันรู้เลยเช่นนี้เนี่ยเนี่ยเออรู้ทำไมป้องพวกอะไรมันรู้แค่พูดยี่ตรงนี้ลงพี่แดงเออเดี๋ยวอ่ะพ่อไอ้กวนอยู่ดูเอาดิเออมาอย่างดูเลยไปไปโอ้ยซาเฟ่กองน่ะกูไอ้กองซาเฟ่เนาะแกโดบ่ป้องกว่าหมูว่างาเจาะนึ่งมาล่ะมึงไอ้บ่มาแล้วหมอบี้กินเนี่ยเข้าป่ะยิงอยู่บ่ว่ะเอออะซ่างางกกินเนี่ยหมอบี้นาฬิกาเลยจีไรเลยนาฬิกาเลยเจ้าผู้หลังก่อนผู้ชายไปกับเป้าไว้ยูทูบเนี่ยใช่เลยเนี่ยช่วยยูทูบไปจีไรจีไรก็ยูทูบเนี่ยใช่เฮ้ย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 เก็เลยเจอเลยกันละอ่ะยิ้มไม่ยิ้มด้วยยิ้มไม่เนี่ยแต่จริงเนาะยิ้มไม่ยิ้มดีกว่ามาอ่ะยิ้มไม่ยิ้มโอ้ยมาเลยได้ตัวอ่ะทางจี้อ่ะมันก็โอ้ยไอ้ฉันเทียนอยู่ยิ้มไม่ได้หมดแล้วเฮ้ยล่ะ
ข้าวเยอะอีกอือกูมาตอนที่ตีว่ะเดี๋ยวจัดละโอ้ปั๊บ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 โอ้ปังบอกว่าเขาเอาแน่แน่ถูกเราบินดูนะมันพูดได้วันไหนเนี่ยวันไหนที่มองเห็นใช่ไหมเราเปิดกระเป๋ากูไปกัดตาต่อยว่างั้นจะปะลองลองทำไปอ่ะไม่ช่วยไม่รู้วิธีที่จะลองต้องดูคุณรู้ใส่ไหนอ่ะผมดูบอกว่าคือเนี่ยอืมโทรๆๆย่าๆได้ป่ะพี่โทรๆไปโทรย่าเลยอะเงินของซาเป็นโทรกันได้ป่ะล่ะเงินของซาเป็นย่อกองน่ะป่าวอ่ะป่าวอยู่โทรเข้าไปที่นี่ครับตัวนี้อ่ะข้าวปีได้ชัวร์แล้วดีจะเป็นยังไงเราจะอยู่นี่ดีปะกันนี่ดิเนี่ยมาหูตัวเราเกี่ยวร้าตัวเราจะอยู่ไหมจะอยู่กูปะกันมาปีเนี่ยวะช่วงนี้เราจะมาเมื่อไหร่ไหวไหมโยโย่ทุกอย่างมาดีกว่าทุกมาตัวเปลี่ยนวันเลยมั้งมูยาวมาแล้วทุเรศที่ว่าเอาเนี่ยเอาเนี่ยวิ่งไม่เอาหัวไม่เอาพี่มองเจ้าไหนมาบ้างพี่เชนี่เชนี่ไหนมาพี่ก็ได้ไปไม่ใช่บอลเชนี่คุยกันไหนมาบ้างพี่ว่าถือว่ามาตั้ง